국화꽃이 피어있는 걸 보면 아직 가을이 다 지난 건 아닌가 봅니다. 이번 동백꽃은 활짝 피었으면 합니다. 오늘도 겨울채비하러 나무하러 갑니다. 엄마랑 같이 걸어가 보기로 해요. 이곳은 아빠 지인분 밭인데 나무를 베어가 달라고 하셔서 올 겨울 땔감은 이곳에서 마련합니다. 아빠가 나무를 잡으면 엄마랑 저는 경운기에 옮겨 실어요. 차곡차곡 실어야 많이 실을 수 있습니다. 한동안은 따숩겠어요. 1년 중 가을을 제일 좋아합니다. 겨울 채비를 하는 게 꼭 다람쥐가 된 기분이거든요.